ต้องเฮ็ดหม่องนั่งเล่นต้องเฮ็ดสูง สวัสดีท่านผู้ชม มันต้องงาม ตาไทยก็พิจารณา ตาไทยบอกว่าเราทำยิงอันนี้เสร็จแล้วก็เอาทรายเข้ามา เอาทรายเข้ามานี่ บ่ให้ผมใส่รถเด้ คือรถไถนี่นะ ทุกท่านบ่ให้ใส่เด้ เออ มันเป็นแนวใดบุ มันสิได้ก่ออิฐบล็อกครึ่งหนึ่งไว้นะ ตาไทยบอกว่าเอา เวลาเฮาเอาทรายเข้ามานี่ เฮาเอาแมงจอบนะมาเกลี่ยเอา เกลี่ยเข้ามา แล้วก็ขึ้นโครงได้ไว้ แต่ว่าบ่เอารถไถดันทรายเข้ามาเด้ เพราะว่างานเล็กน้อยเพิ่นว่า งานเล็กน้อยจั่งใดเกือบ 3 คิวพุ้นแน่ บ่ ดันเข้ามาไว้ เดี๋ยวค่อยซาเอง อ๋อ ดันเข้ามาไว้ เออ ดันมากองไว้พี้ เออ อ๋อ ความหมายนะ บ่ให้มันไกลส่ำใด เออ อ๋อ ค่อยสิซาเอง อ๋อ ดันเข้ามาให้เจ้าซะ เออ อ๋อ บ่ได้ว่าเจ้าสิซะแต่พุ้นมาพี้ บ่แล้ว โอ้ เข้าใจว่าเจ้าสิซะแต่พุ้นมาพี้ ข้อยก็สิท่าเบิ่งอะนะ ข้อยก็สิบ่เอารถยู้มานะ เอารถยู้เข้ามาข้างใน เออ แบบนั้นเนาะ เอาซะ ยู้ก็ยู้ซะนะ เอา เหลืออีกแผ่นหนึ่ง โอ้ สองได้เนาะ สอง แผ่นหนึ่งนี่ เหลืออีกสองแผ่นเนาะทุกท่านเอ้ย ที่เสากลางมันมีตรงหม่องบากพี่น้องเอ้ย คันมันบ่บากนี่ก็สิง่ายอยู่ดอก ไป ลุยงาน คนบ้าเฮ็ดกะ ไปแล้วกะบ่กินฮอดข้าวเลยเด้อตาไทยเอ้ย บ่กินข้าวเลย จักหน่อยกระเพาะขึ้นนี่ยาก ค่อยพาไปหาหมออีกบัดนี้ ข้อยละเงืดเมื่อย เอาข้าวไปนำ บ่ได้เอาข้าว บ่ได้ให้กินข้าว ไปแล้ว ข้าวเช้าก็บ่ทันได้กิน ตักว่าสิกินแล้ว เขาว่าซื้อเห็ดก็ไปออดลอดเลยว่างั้น เออ มักเลยบ่กินข้าวนี่เลยยากหมู่อีก คนมัก ข้อยสิไปไสก็อย่า ข้อยมักส่ำใดข้อยอย่า ข้อยก็กินก่อนข้าวข้อยนะ บ่ได้ปะข้าวเด้ข้อย ข้อยนี่พร้อมพระพุ้นแหละ พร้อมฮอดพระพุ้นเจ้านะ เออ พระสวดก็นำเลยติ เอาลูกหมูลูกหมาเอามือขึ้นเลยเนาะ บาก ให้มันตรงฉากตรงนี้อีกเนาะ เจ้าตลับเมตรหนึ่งจากลงมาครึ่งกลางนี่พอได้หม่องปะ ไอ้ปะ ฮะ ติ๊กไว้ นี่นะ เออ บ่เด้ เฮาต้องมาฉากตรงนี้อีกเด้ ต้องตัดฉากตรงนี้อีกเด้ มันสิแหว่งไปอีกเด้ บ่ ไอ้หม่องบากนี่นะ เอา เข้าใจ เฮาอันนี้ซะก่อน ให้มันได้ระดับมันเลย ให้มันขึ้นไปแปะก่อนนะ จับใบ ใบนำกัน หักเด้ อุ้ย แหล่เลยบัดนี้ เอาขึ้นทางนั้นอีก แหล่เลยบัดนี้ บ่แหล่ดอกเว้ย หากเว้าไป พอมันแห้งแล้วขาวหนา อย่ากดลงติ ปล่อยมันติแหละ ประมาณนี้ ใช่ กดลงมันสิเอียง มันสิบ่ได้ฉาก มันสิบากเขตบ่ถืกอีก ฮะ ลูกหมูลูกหมามา ลึกกว่านี้อีกหน่อยเลยเนาะ เกือบเป๊ะเนาะ ย ตัวนี้มันสิได้ฉากเลยบ่ ไทย ได้ฉากเอาตัว ฮะ น้อยเดียวเนาะ น้อยเดียว เอาเลย อันนี้น้อยเดียว โอ้ เขาสั่นเลียเทิงหั่นน่ะ เลียจังน้อย เลียก่อนจังน้อย บ่ต้องเอาลงมันดอก เอาเอียง เอียงบ่ เอียงนี่ ปล่อย เออ มันสิหักเด้ เออ แน่ๆ อยู่บ่ ไทย นะ มันต้องได้ฉาก มา เอานอนลง นะ เอามานอนจังสิ เอา นอน เออ เอา เออ นั่นแหละ เอาสิ เอา มันหักเด้ เอาไปไกลหลายเด้ ดึงไว้ก่อน เอาเลย การเลยเนาะ เอาเลยจังได๋ สว่านอยู่เจใดบัดนี้ ข้อยจับไว้อยู่ดอก โอ้ย พุ่นน่ะ ไอ้น้อยจับไว้ให้ ยัดน็อตเฉย หมดมือเจ้านี่ เอาพี่ เอามองยิงตรงกลางนี่ บ่ต้องข้ามมาดอก มันก็อยู่แหละ แม่นบ่ เออ ยิงบัดนี้ อย่าลำไร อิหยังล่ะ ฮะ เลยเฮ็ดเจ้า หัวบัวเล็กๆ เล็กบ่หลีกหัว โอ้ มันต่ำเนาะ มันเป็นจังได๋ มันต่ำ มันต่ำ ว่าเล็กบ่หลีกหัวว่าซั่นดอก โอ้ จะเอาไปหมดเลยเนาะ น็อตข่อยเนาะ เอ้า เฮ้ย ผู้เดียวหมดเลย เนี่ยนี่ เฮ้ย เห็นใส่เต็มถุงอยู่ เฮ้ย เต็มอยู่ไสล่ะ สี่ห้าตัวหนึ่ง ยิงอยู่พี้ ยิงอยู่พุ้น หยังล่ะ โอ้ หัวส้นหลังคาบุบเลยบ่ โอ้ ว่าไป นั่นดิ มันบุบเลย มันบ่หลีก เท่าใดก็ 26 ฮะ อีกแล้วบ่ตาไทย เสานี่อีกเหรอ เนาะ โอ้ หลายเสาเลยเนาะ ฟ้าวปิดเป็นหยังนี่ มันสิได้ตัดทุกเสาได้บัดนี้เด้ สื้อบ่ฮู้มันอยู่ของมันก็ไปตกเนาะ นกก็ได้เนาะ มันมีปีกแต่มันคือจังซั่วปานนั้นแท้ นกก็ได้ ลงไปเฮ็ดหั่นแหละ แต่ว่าลงไปแล้วขึ้นบ่ได้ ไปหาเศษเหล็กปิดฮูซะก่อนเนาะ ก่อนที่สิเฮ็ดอย่างอื่นเนาะ ก่อนที่มันสิตกหลายไปกว่านี้ นี่ตกสองเสา นกตกอยู่ในรูเสานี่เพียบเลยทุกท่านเลย เสานี้กับเสาโน้นสองโต เออ นี่ อยู่ในเสานี้ แม่นตายแล้วบ่ บ้านตาไทยบัดเฮ็ดตั้งเสาแล้ว แล้วค่อยละปิดเลยมื้อนั้นน่ะ เออ ย่านนกมันตก บ่มีเลย เออ คันมันบ่ทันได้ตก เฮาตั้งแล้วเฮาก็ปิดเลย แต่ว่าเฮือนหลังนี้เนี่ยฟ้าวมุงหลังคา ก็เลยบ่ทันได้ปิด มันละตกซะก่อนพี่น้องเอ้ย เออ เอา ได้การ